요즘 오미크론이나 기침 감기로 고생하시는 분들이 참 많으세요. 물론 처방약을 먹어야 하지만 오늘 만들어 볼 기침 건강 음료를 따뜻하게 데워 수시로 마시면 기침에 많은 도움이 됩니다. 지금 시작할게요. 배 1개, 무 반개, 대추 10알 내지 15알, 생강 20g, 레몬 반개, 꿀 200g, 시나몬 가루 약간, 감초 1조각. 이렇게 준비를 했어요. 꿀은 기호에 따라 가감하시면 되고요. 무는 껍질째 사용하므로 깨끗하게 세척하여 물기를 없애 듬성듬성 썰어줘요. 배는 껍질을 벗기고 씨를 정리한 후 과육만 작게 썰어줍니다. 대추는 주름진 부분을 구석구석 깨끗하게 솔로 씻어주세요. 물기가 빠지면 돌려 깎아 씨를 발라내고 채썰기 해줍니다. 생강도 껍질째 사용할 거라 깨끗하게 세척합니다. 물기를 없애고 납작납작 썰기 해주세요. 레몬도 껍질째 사용할 거라 깨끗하게 씻어주세요. 저는 제주산 유기농 레몬을 구입해서 쓰고 있어요. 물기를 닦아 씨를 발라 슬라이스 해줍니다. 감초 작은 한 조각은 흐르는 물에 씻어 준비합니다. 이렇게 모든 재료의 손질이 끝났어요. 꿀을 넣고 중불로 뭉근하게 시간을 두고 끓여줍니다. 체에 걸러 식힌 후 용기에 담아 냉장 보관해 주세요. 드실 때 따뜻하게 데워 시나몬 가루 약간 넣어 마시면 마시기에도 좋고 효과가 더 좋아요. 대추씨는 버리지 마시고 생수를 넣어 달여 마시면 무지 좋아요. 혈액순환, 두통, 치통, 관절염 등에 좋으며 플라보이드나 폴리페놀의 함량이 높아 고혈압이나 고지혈 증상에 많은 도움을 준다고 해요. 버릴 것이 하나도 없는 대추랍니다. 여기까지 시청해 주셔서 감사합니다. 기침에 좋은 건강 음료, 이번 영상이 도움이 되셨다면 구독, 좋아요, 알람 설정 부탁드려요. 더 알찬 영상으로 다시 만나요. 빠잉빠잉.